มาทวงหนี้เด้อ มื้อใดสิใช้ ประกาศขายแล้วบ่นี่ ไหวละ บ่มีเงินละ หามาใช้หนี้รถเจ้าก่อน ขายดินขายเฮือน สมมุติซื้อเจ้าสิเอาเท่าไหร่ ห้องข้อยนี่ อันนี้ห้องเจ้าบ่นี่ เออ เออ ฮู้แล้วซะบัดนี้ เออ อยู่นี่เลยนี่เนาะ คัก ได้ละ โอ้ สาวแพงอายุจักปี ปีนี้ 35 35 ปี เจ้าจักปีก็ 31 เออ ส่ำกันกับข่อยเด้เนาะ ส่ำกัน มื้ออื่นวันเกิดข่อย มื้ออื่น จัดบ่ ก็บ่ได้ ก็เป็นมูลของแม่เฒ่าดอก เป็นมูลของแม่เฒ่า ก็อยู่นำกันกับเมีย เป็นมูลทั้งเมียนะ ว่าแล้วก็ได้ โดย คือบ่าวยาวเว้าหั่นแหละ ถ้าผิดกับเมีย เมียไล่ออกมื้อใดก็แม่นบ่มีหยัง โอ้ ผู้นี้ มื้อนี้เพิ่นยังเบ่งใส่อยู่ บ่ บ่ได้ ไปแต่หำ ไปแต่หำ ไผง้อไผก่อน ข่อยได้ง้อ เพิ่นฮ้าย เพิ่นมีแต่ บ่ยาว ย่างเมือโลดเพิ่น บ่ งอกๆ ไปเลยย่าง คือบ่ลองเบิ่ง เมืออีหลี มื้อทีมงานไปเฮือนบ่าวบุญ เบิ่งอยู่บ่ เบิ่งอยู่ เบิ่งอยู่ ฮ้ายลาวบ่ ฮ้ายลาวบ่ เห็นลาวไปนั่น มาทวงหนี้เด้อ มื้อใดสิใช้ ล็อกเลยบ่ ล็อกเลย เฮ้ย ประกาศขายแล้วบ่นี่ ไหวละ บ่มีเงินละ หามาใช้หนี้รถเจ้าก่อน ขายดินขายเฮือน สมมุติซื้อเจ้าสิเอาเท่าไหร่ ขายทั้งดินขายทั้งเฮือนบาดนี้ ประเมินให้เท่าไหร่ เอ้า พี่น้องเอ้ย นี่ มื้อนี้มาบุกเฮือนบ่าวยาวก่อน มาแล้วพัดเห็นขายดินบาดนี่ เฮ็ดจั่งใด๋นี่ ถ่ายได้อยู่บ่เนาะ ได้เหรอ เพิ่นให้ถ่ายดี เพิ่นยังให้โปรโมทติเฮ้ย ต้องการขายดิน เอ้า ขายดินและเฮือน ต้องการขายดินและให้เช่าดินเฮือน ขายเท่าไหร่นี่ 10 ล้านบาท ใช้ดินฮอดใส ต้องถามก่อน ดินฮอดใสนี่ เท่าอ้อมหัวนี่ 10 ล้าน 10 ล้านบาท ว่า เป็นเจ้า เจ้าให้เท่าไหร่ ฮอดเงินบ่นั้นบ่เฮ้ย ฮอดอยู่ โอ้ ว่ายาวเว้ย ข้อยเบิ่งแล้ว นี่ ลองเบิ่ง มันใกล้เสาไฟ ตรงสายไฟพร้อม สองหลัก นี่ เออ หาแนวติก่อน เอ้า นี่ดินต้องกระสุดฮอดหั่น ให้ได้บ่หลายเลย คันข้อยซื้อนี่กัน มันเจาะเสาพื้นเสาไฟพร้อม ตัดมาในทางอันนี้พร้อม สิได้อยู่ 200,000 บาทไป แพงได้นี่นะ มันเกินไป ฮะ เกินไป เฮือนก็มันกว่า 200,000 แล้ว เออ แม่นเลยเนาะ เฮือนผม มีแอร์ แถมแอร์พร้อมบ่ เออ แถมก็ได้ โอ้ 30 ล้านบาท เออ เออ ได้ มาหาข่อยบ่นี่ มายาม มายาม มาหาข่อยก็บ่ได้บ่ มายามเฮือน เออ ก็สิฮับเลยก็ได้ สิไปทางใดแล้วก็จั่งคุยกัน มื้อนี้บอลลี่มากำลังสิออกไปข้างนอกหั่นแหละ เลยมาแวะหาบ่าวยาว แล้วก็สิมาทวงหนี้นำ ว่าเราใส่แล้วคืนอีกอะ เอา อยากให้มันได้ อยากได้อีกนี่แหละ เฮ็ดได้ซะ ใส่แล้ว หยอก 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 ว่าหยอก ว่าหยอก ขอรีวิวเฮือนหน่อยได้บ่ อยากมายามครอบครัวเจ้านี่นะ ฮะ ตุ่ม อ้าว เฮือนไผบ่มีขี้ตม ตุ่มมาแล้ว คือความหมายแบบ ช่วงนี้แบบ FC กำลังให้ความสนใจทางบ่าวยาวหลาย แล้วก็ช่วงบ่าวยาวไห้นำรถบ่าวน้องพัดชัยหั้นนะ FC เพิ่นก็สงสารแล้วก็ให้ความสนใจทั้ง FC เก่า FC ใหม่ แล้วก็อยากฮู้ว่า ณ ปัจจุบันนี้บ่าวยาวอยู่กินแนวใดเนาะ อยู่แบบใดจังใดหั่นนะ เดี๋ยวสิมาถามรายละเอียดเนาะ เขาได้อยู่ติ เออ บ่ได้มีค่าโตแล้ววะ คิดว่ากะ เออ มันบ่คาบ่ อ่ะไป เดี๋ยวข้อยเข้าจอดในก็ได้แป๊บนึง เออ อันนี้ก็บ่แม่นเด้อพี่น้องเด้อ เขาเจ้า ป้ายเขาเจ้าขาย จักสิแม่นขายอยู่ไสบ่ฮู้ ยันอยู่ในพุ้น บ่แม่น บ่แม่น บ่ยาก เออ เบิ่งกัน เดี๋ยวเอารถเข้า จอดใช้เถิก อย่านะ จะเฮ็ดล้อให้กันคาเด้ บ่เอาเด้ จอดนี่รถไปยัง เออ คาแท้แล้วนี่นะ เออ หมื่นแท้หนาเฮือนเพิ่นก็ได้ พี่น้องนี่เนาะ เฮือนแม่เฒ่าพ่อเฒ่าลาวดอก บ่แม่นเฮือนลาวเอง พี่น้องนี่เนาะ อันนี้แก บ่แม่นเฮือนบ่าวยาวเองดอก ลาวมาอยู่นำพ่อเฒ่าแม่เฒ่า บ่ฮู้เพิ่นสิออกเฮือนออกซานบ่หรือจังใด อันน่ะ บ่าวยาว ไปซื้อมาฝาก เอ้า ภรรเมียเจ้า เอ้า เอ๊ะ เจ้าแก้วหนึ่ง ซื้อกาแฟ แวะซื้อกาแฟมา มาซื้อ เอามา แป๊บนึง เอาไม้ของข่อยบ่ ไหวอยู่บ่ไม้ ได้อยู่ดอก ไป พี่น้องเอ้ยเนาะ ไป เชิญ เชิญ อันนี้เฮือนเนาะนี่เนาะ อันคาฮั้วอ้อมนี่บ่ แม่นแหละ เอาทั้งพี่เป็นกำแพงอันนี้เนาะ โดย เออ ทั้งพี่มันเป็นลวดหนาม แม่นแหละ คือเป็นอันนี้ อันนั้นพอดี ทางหน้ายังเป็นอันนั้นลวดหนามกับไม้อยู่ พอดีแม่เฒ่าเพิ่นเผื่ออนาคตไว้ เผื่ออนาคต แม่น เผื่ออนาคต เผื่ออนาคตแบบเพิ่นอยากเฮ็ดร้านที่คือข้อยเว้าหั่นแหละ โอ้ ร้านขายเครื่อง ให้ลูกสาวเพิ่น เออ เออ บ่ได้ขายเครื่องขายของนะ เป็นพวกหัวอาหาร อาหารที่เราเคยขายอยู่ข้างในนี่แหละ อาหารหมา อาหารปู อาหารปลา ปลาทุกอย่าง ทุกอย่าง ห้ำหิ้มนะ เออ อันที่เพิ่น มันก็เหมาะอยู่เด้เนาะ มันแปะเฮือ แปะทางใหญ่เลยเด้ ทางเลข 9 ก็เหมาะเลยพี่น้อง ก็เหมาะอยู่ ดินตอนนี้ก็เอื้อยเพิ่นเอาให้ บ่ได้ซื้อ อนาคตอยากวางแผนอยากปลูกร้าน แต่ว่าเฮาบ่ฮู้สิปลูกหยัง สิบ่ฮู้สิปลูกอยู่หม่องใด แม่น เบิ่งเงินเบิ่งทองก่อน แม่นแหละ แล้วก็เบิ่ง คันว่ามันก่อกำแพงแล้วมันเสียดายเนาะ มันสิได้ทุบเลย สิทุบ อันนั้นทุบแล้วเสียดาย สิได้ทุบออก บ่หมายว่า เออ อยู่นำแม่เฒ่าพี่น้องเอ้ย เฮือนแม่เฒ่าเจ้าเนาะ เฮือนแม่เฒ่า เฮือนแม่เฒ่า โอ้ ขึ้นเฉยเฮ้ย รถคาบ่ฮะ เออ โอ้ โอ้ ได้แล้ว ไปๆ เอานี่ไปฝากภรรเมียเจ้าก่อน เดี๋ยวมันสิเปื่อยได้ เดี๋ยวๆ น้ำได้เลย เออ เดี๋ยวบ่แซ่บได้ ไปๆ ย่างไป มื้อใดสิปลูกใส่บ่าวยาว ของข่อยบ่ อันร้านนี่นะ บ่ฮู้ หาเงินก่อน บ่ฮู้ บ่ฮู้ บ่ฮู้เป้าหมาย พวกมองเขาบวมน้ำสิตายแล้วน่ะ อันข่อยซื้อมาให้นะบ่ แม่นแหละ เออ ตอนนั้นงามเลย เออ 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 งามครับ บ่าสิเอาหัว บ่าสิม้างหัวมันออกก่อนบัดนี้ บ่าวยาว คือเพิ่นฝากซื้อนำเบาลี่ตอนนี้ มันงามบ่ เนาะ เบาลี่แก่มาให้ เนี่ยมันงาม มันยังกินอันนี้ แบ้ โอ้ ขนาดเฮ็ดหัวไว้ยังบ่ยอมมึงกว่า สิสั่งเลย มึงให้หม่องจอดรถไป เท่บ่ หม่องเอารถขึ้น ยังบ่แล้วเนาะ เฮือนเจ้าก็เนาะ บ่แล้ว เกิดแบ้ บ่แม่นเฮือนเจ้าติ มีส่วนร่วมนำเพิ่นอยู่บ่นี่ เพิ่นสิไล่ออกเมื่อใดก็ได้ บ่ไง แม่เฒ่าสิไล่ออกมื้อใดก็ได้ แม่น เอาเว้ากันตรงๆซะ เพราะว่าบ่าวยาวหั่นมาอยู่นำเฮือนแม่เฒ่านะ แล้วก็ช่วงหนึ่งพ่อเฒ่าเพิ่นเสียเด้ โดย พ่อเฒ่าเสียล่าสุดนี่เด้ ไปๆ ย่างมาพี่ก่อน มีส่วนร่วมกับลูกเมียแหละ มีอยู่ อาศัยว่าแล้วมีเมียแหละ บางเทื่อผิดกับเมียเด้ฮะ บ่มีหยัง เรียบร้อย บ่รอดเลย จักมื้อใดเพิ่นสิขูดทางมาฮอดเฮานี่ ยังว่าอยู่ อยากได้ดินนั่นนั่นนี่มาถม เข้าไปเลย เออ ไปๆ เชิญ สบายดี สบายดีเด้อ โดย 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 เปื้อนได้เฒ่าเอ้ย อ๋อ โต เด้อ กิน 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 กินก่อน เดี๋ยวมันสิเปื่อย ยามฝนตกก็อุกใจจังซี่แหละ ไปนะ มื้อเดียวก็ ฝนตกนี่เอารถขึ้นบ่ได้เพิ่นนะ มันเมิน เออ มันเหมาะอยู่ พี่น้องเอ้ย เดิ่นเฮือนบ่าวยาว เฮือนแม่เฒ่า คือมันค้าขายหยังก็ได้ มันติดทางเบิดเลยนะ มันเปะทาง เราเห็นห้างก็เห็นคนเช่านะ โดย โดย แต่ว่ามันก็จำกัดหน่อยหนึ่งเนาะ มันบ่อยากกว้างปานใด มันแหลมทางก้นอีก ซ้ำบ่จักนี่แม่นบ่ แม่นแหละ เออ ก็บ่ปานใด กินกาแฟก่อนแล้วจะคุยกัน เดี๋ยวมันสิเปื่อย ขอซื้อเพิ่นอีกได้น่ะ อยากหรอ ลักแดงครับได้เนาะ เนาะ โดย นะ ลักแดงเพิ่นเอาคืนได้ได้นี่ โอ้ เลิกอีหลีลักแดงนี่ก็ ลัดนั่นแหละ โอ้ อยู่ในพี้เด้นี่ ลักอยู่ไฮ่นาเด้ เด้ ค่าแรง เออ ค่านี่นะ ว่าไงอะ เฮือนนี่ เซิ่งเลยนะ เสียดไปดีเลยนะ แม่น คันเพิ่นสิเอาหั่นนะ แม่น สรุปแล้วอะ คือว่าอนาคต หลายปี โดย หลายปีขึ้นไปนะ ทางนี่อาจจะไม่ของมีเฮือนนะ พี่น้องเอ้ย แม่นแหละ มันหลังเสาไฟไปได้ถึกแล้วนี่ หลังเสาไฟไปนะแม่นดินเฮา แม่น หน้าเสาไฟไปแล้วบ่แม่น เออ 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 ยังบ่แล้วเฮือนกะ พี่น้องเอ้ย แตกเนาะ อันนั้นกะ เป็นหยังมันคือแตกเฮ้ย มันคล้ายๆ เว้ากันตรงๆ ซะ แม่เฒ่าลาวมีเงินบ่หลายตอนนั้นน่ะ เอาแบบถึก เอาแบบถึก เออ แตกก็ได้ฮะ พี่น้องเอ้ย เรียบร้อยแล้ว บ่เกี่ยวกับไม้บ่แห้ง เออ กระจกแตก เกี่ยวกับแบรนด์นี่แหละ นี่แตกไปเลยตัวนี้ แม่นเบิดเลยบ่ อันรอยขีดน่ะ ข่อยเอากาวมาจอด โอ้ กันเปื้อนก็บ่ทันมีเด้ พอดี เออ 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 บ่ทันได้เทหยังเลยเนาะ อันนี้เนาะ เดี๋ยวมาเบิ่งตัวนี้อีก ไป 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 คือห้องข่อยนี่ อันนี้ห้องเจ้าบ่นี่ เออ เออ ฮู้แล้วซะบัดนี้ เออ อยู่นี่เลยนี่เนาะ คัก เป็นคักเกิน เฮ้ย อันนี้แอร์เจ้าอันนี้ แม่นแหละ ซิลิโคนเฮามันเบิดแล้วเฮ้ย ยัง เบิดแล้ว อ๋อ เบิดแล้ว เออ มันจะยังหล่นลงมาอีกแล้วนี่ ซื้อมาเด้อ มันคือแตกพิลึกพิลือแท้พี่น้อง พูดก็แตกมันกว่า อันแตกนี่ ห้องข่อยก็มันสิแตกหนักน่ะ เจ้าเห็นบ่ฮอยนี่ คนงัดบ่ คนนี่แหละ เฮ้ย ข่อยนี่แหละ เอ้า เออ ลืมกุญแจ เออ เมียล็อกห้องบ่ ลืมกุญแจ บางเทื่อก็พบ ตอนนั้นก็พ่อเฒ่า ตอนนั้นมีชีวิตอยู่ พ่อเฒ่างัด เพิ่นลองล็อกประตูแหละ หลานมันอยู่ในห้องบาดนี้ มันจะงัดทุกประตูนะ เสียไปอยู่ในตอนนั้น นี่ประมาณนี้เนาะ ได้ อันนี้ข้างนอกได้ พี่น้อง ข้างหลัง มันก็ กระจกนี่บ่ปานใดเลย บ่เป็นตาเบิ่งแหละ คำว่ายามฝนน่ะบ่ดี เฮือนซาน มันดินมันก็โอเคอยู่ แต่ว่ามันเป็นดินดาดเนาะ คันว่ามีเงินเนี่ยก็เทพื้นนี่ มันก็สะอาดสะอ้านคักอยู่ แม่น อยู่ว่า มันบ่พอสิมีปานนั้นนั่นแหละ พอแต่ได้อยู่ได้กิน อันนี้บ่สมบัติพ่อเฒ่าเจ้า แม่นแหละ เราปะไว้ให้ เฮ้ย หมาน้อยใช่เฮ้ยนะ อยู่ในห้องใช่นะ เออ โอเค ยังมันตายบ่ ยังมันกัดบ่เจ้านะ มันคบข่อยบ่ ห้องใช่นะ อยู่ในเฮือนเลย เอาตัวข่อยไว้หั่นน่ะ เอามันเข้าไปมันนั่น เอาออกมา ออกมายัง เอาไว้อะสิ เออ มาแล้วก่อน มันสิคบข่อยบ่ บ่ อัดตู้ไว้แล้ว อัดตู้ไว้แล้ว มันดุบ่ มันดุ มันห่วงลูกมัน เออ ช่างว่า ขายน้ำ ขายน้ำนี่ เออ ขึ้นไล่เฉยเนาะ เออ มาเอาน้ำอยู่นี่บ่ ทุกเทื่อนี่ รถใหญ่กว่านี้เด้ อันที่เพิ่นมาเอานะ อันนี้รถเพิ่นเสียซื่อ รถหกล้อเพิ่นมาเอานะ 2,000 ลิตร อันนี้คือเจ้าขายน้ำบ่นี่ เอาละ ขาย ขาย เข้ารถแล้ว รถแล้ว โอ้ย โอ้ย เปียกเบิด บ่เหลือแล้ว ได้อยู่บ่หั่น เปียกเบิดอะ เบิดเลยบาดนี้ฮะ รถแล้ว ที่ ที่นี่ก็รถคา ฝนหากะหยุดเด้พี่น้องเอ้ยเนาะ เออ รถเลยล่ะ ได้อยู่บ่หั่น ได้อยู่บ่อ้าย เปียกคักบ่ บ่เหลือแล้วเราอะ บ่เหลือ โทษเนาะ เป็นโทษแล้วบัดนี้ อ่ะ โอ้ มาเห็นลูกชายข่อยเลย อยากได้บ่ นี่น้องไง มอม นี่แหละรถที่บ่าวยาวเอานำบ่าวลี่มาใช้ ขี่ดีอยู่บ่ ก็ดีอยู่ วันนี้ยังบ่มีปัญหา เราบอกว่าอยากแข่ง มันเป็นแบบตีรถ แต่ว่าทางเข้าเฮือนมันโหดเด้ มันก็เก่าเลย ล้างก็บ่ไหว ล้างก็ คอแข็ง คอ แต่ใดแล้วรถคันนี้นะ แม่นบ่ มันก็สิว่าแนวใด คล้ายๆว่าเฮาขับไปแล้วแบบว่ามันอยากลงคลองอะ มัน โอ้ มันอยากงัดเลยแม่นบ่ มันอยากงัด เออ ปกติมันบ่แม่นแบบนี้ดอกครับ ระวังเด้อ ไปให้ช่างเบิ่งก็ซั่นก็ได้ บ่ได้ค่อยขี่มันดีๆเด้ ข่อยย่านเพิ่นพาลูกเพิ่นล้มนะ แม่นอยู่ ขายน้ำพี่น้อง เฮือนบ่าวยาวก็ได้เนาะ ขายน้ำ บางเทื่อก็ไปส่งเองนะ เออ บางมื้อก็ส่ง อันนี้พ่อเฒ่า รถพ่อเฒ่าเราปะไว้ให้ สมบัติเรา พ่อเฒ่าแล้วนี่ ไปเบิดละนี่ มันกะทนอีหลีเนาะเว้ยเนาะ โอ้ พี่น้องเอ้ย จักสิข่อยสิว่าแนวใดมันแบบว่า ตากแดดตากฝน บ่มีแบบบ่ได้เข้าฮ่ม หลายปีแน่หั่นแหละ แม่น บ่ได้เข้าฮ่มเข้าฮอยนำหมู่เลย แบบบ่ได้ สิหน้าฝนหน้าแล้งก็อยู่แบบนี้ อยู่แบบนี้เลย แม่น บ่ลองไปขี่ถ่ายคลิปเบิ่งนี่ ไปบ่มื้อน่ะ ไปฮอดไสล่ะบาดนี้ บ่กล้า บ่กล้า ข่อยบ่กล้า เป็นหยัง ฮะ จักอีพ่ออีแม่อ้ายฮักข่อยสิโบกออกก็บ่แม่นง่าย เขาบ่ฮักเขาบ่โดน เออ สองมาก็ข่อยยันบ่ฮอด บ่ฮอดเฮ้ย เชื่อกันนี่ เออ รถฮุนไดขวัญใจตำรวจ เอาไอ้นี่ให้พยาไว้ ขวัญใจจราจรรถไอ้นี่นะ เราขี่ไปดิน แวบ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 รถไอ้นี่นะ เอาจังสิ ขี่ไปฮอดบ่เฮือนน้องโบนี่ กะว่า ฮอด ฮอด กะว่า เออ ฮอด ฮอด ลองเบิ่งไปยังจักมื้อ ได้ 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 เออ จักหน่อยนี่ จักหน่อยนี่ ถ้า แต่เบิ่งก่อนนะ เออ ก็จังว่า ก็ได้จังคุยกันก็ได้ เออ แบบ บอลลี่ก็อยากลองขับเบิ่งอยู่ มันไปได้เด้อันนี้ เกียร์ โอ้ ไปวัน เกียร์เขาง่ายอยู่ได้ โอ้ เออ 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 ไปหลบ บ่ บ่ ไปเลี้ยวพันนี่ นี่น้องไอ้เนาะ ตาซื้อมาเท่าไหร่ 20 ล้านบ่เฮ้ย 30 ปลาย 30 ปลายล้านบ่ 30 ปลายล้าน ตอนน่ะเขาปีขึ้นหลัง ยังใหม่กว่านี้ติ ใหม่แล้ว เออ มันก็สิไคกว่านี้แน่ แต่ป่านนี้ผู้นั่นก็ยังมาข่าวถามซื้อเด้ บ่ เสี่ยวตัวเองนี่แหละ ซื้อไปบ่ได้นะ เอากระเติมหมักได้เหรอ ไปว่าแล้วเนี่ย เสียงอัดประตูมัน มองเหยียบมองยังไปว่าแล้ว โอ้ย น้ำยังซึมเขาเบิดแล้วนะ ว่ารุ่นคุ้มแฮงอีเลยพี่น้องนี่เนาะ ทะลุปุโป่งไปเลยบางนี่ แต่ว่ามันหาเงินให้เรานี่ก็ โอ้ บ่ง่ายเนาะ บ่น้อยเนาะ หลายอยู่ หลายอยู่แล้วกัน พี่น้องเอ้ย เออ อย่างน้อยมันก็กันฝนได้กว่ารถจักรเจ้าแล้ว แม่นบ่ แม่นแหละ มันก็บ่เปียกแม่นบ่ เอ้า เออ ไปส่งลูกชายข่อยกันนี่แล้วมื้อน่ะ เออ อันเซอร์ไพรส์บ่ อันเงินหมื่นบ่ เออ แต่ก็เห็นอยู่ เบิ่งอยู่ เออ หนึ่ง สอง สาม เออ รุ่นขี่เขาก็แบบบ่เสียดายมันปานใดนะพี่น้อง มันปานนี้แหละฮะ เอา เฮ็ดกรรมอีกบัดนี้ ล็อก ฮะ ล็อกข้างในล่ะ เอาเฮ็ดได้บัดนี้ เบิ่งนั่งก่อน เอาทางนั้นได้อยู่ โอ้ มีน้ำย่อยพร้อม โอ้ยเนาะ เฮ้ย ยังล็อกอยู่เลยเฒ่า ฮะ โอ้ ได้แล้ว ได้แล้ว เออ โต หนังสือนี่บ่ต้องถามหา บ่แม่น 50 ปีแล้วบ่นี่นะ รุ่นนี้บ่ฮู้ว่ะ เว้าง่ายๆ มันสิเป็นเศษเหล็กเข้าแต่ละมื้อแล้วนะพี่น้องเนาะ มันบ่ไหวแล้ว มันหนักแฮงแล้ว สิว่าจั่งใด แต่ว่าจอดไว้สิมีคนลักอยู่บ่นี่เนาะ โอ้ เฒ่าลาวห่วงอยู่เด้ฮะ บ่ แต่ว่ามันก็ไปได้นี่ อยากลองเบิ่งอยู่พี่น้องเอ้ย ขับเบิ่งบ่ ก็อยากขับเบิ่งอยู่ ไป เอาเลยบ่ เอาเลยละ เจ้าขับเอาให้ข่อยเบิ่งก่อน เจ้าสตาร์ทเบิ่งก่อน น้ำบ่ลงหน่อยแม่ ลาวเต็มแล้วบ่น้ำลาว ให้น้ำลาวเต็ม บ่ น้ำเฮานี่เอายาแล้วบ่ บ่ได้บ่ ให้ลาวอันนั้นก่อนก็ได้ บ่เป็นหยัง อ๋อ เดี๋ยวนึง เดี๋ยวนึง โอเค ว่าสิไปยืมปั๊มน้องพัดไชมาล้างถังอยู่ จักมื้อก่อน แต่ว่าเหล็กอันนี้มันถือว่ายังดีเนาะ เหล็กคานนี่ มันรุ่นตะกี้เด้ ก็ว่ามันก็คือสิทนเติบอยู่ดอก แม่น ยังบ่เข้าฮอดสนิมได้มั้งนี่ รถรุ่นตะกี้นะ ตะกี้นี่สิแม่นเปิดฝาท้ายได้นี่เนาะ เปิดได้เบิด สิได้ วันนี้ยังเพิ่นหันไว้บัด ล็อกไว้ บ่ได้ใช้เลยนี่ ข้างๆ มัน สมบัติพ่อเฒ่า พี่น้องเอ้ยเนาะ ห้องน้ำห้องในเจ้าเข้าอยู่ไส ในเฮือนนะ เออ ห้องน้ำอยู่ในเฮือน สิเข้าบ่ บ่ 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 ถามซื่อ พอสิเฮ็ดอยู่เนาะ เขาก็ตกแตกก็เลยบ่ได้เฮ็ด ตัวนี้หากะเทไม้นี่เนาะ หาสิเทบางใดนะ เพราะว่ามาช่วงหนึ่งหั่น ยังบ่ทันได้เฮ็ดหยังอยู่ และ ตอนพ่อเสียก็ยังบ่ได้เท รื้อใหม่นี่ เฮ็ดใหม่ เออ เพราะว่าใส่กระเบื้องเนี่ยมันหนัก มันโยด ไม้สิหัก รวมทั้งเบิดนี่ เทพื้นนี่ 2 ล้านเนาะ ค่าสร้างหั่นบ่ ค่าสร้าง ก็พอเทอยู่ งามเด้นี่เนาะ สร้างมาแต่ไสเฮ้ย เด้ สร้างขึ้นนัง เออ แล้วก็สูงพร้อม ได้เรื่องอยู่นี่ สร้างขึ้นนังนั้นมาเฮ็ด หลังคาก็สร้างอยู่ค่ะ เฮ็ดใหม่เบิด เพิ่นรื้อหลังคาออกเบิดเท่าไหร่ อันนี้ด้านหลัง ด้านหลัง รวมเป็น 4 ล้านบ่ มานั่งลมก่อนก็ได้จังหน่อยปะ เอา ได้ ได้ แล้วจังสิไปลองขับรถ อยากขับเบิ่งอยู่ พี่น้องเอ้ยเนาะ เป็นแนวใด ลองนำได้ สิสอบ ใช้ลูกชายเด้ หลับ หลับแล้ว เออ เป็ดแหละ ตื่นแต่เช้า เพื่อมีพัดลมอยู่ พัดลมบ่เฮ้ย วันเสาร์แล้ว จังเอาเนาะ มาสิเอาพัดลมมา ได้เลยนะ ไว้ ใกล้ๆ เจ้าฮ้อนบ่ ไปเอาซะ ไปเอาซะ เอารถ ไปเอาพัดลมมาฮ้อนพี่น้องเอ้ย นี่ก็ได้ เที่ยวหนึ่งเท่าไหร่ค่าน้ำ 70 เที่ยวละ 70 บ่ ถังละ 30 หนึ่งบ่ เพิ่นมาเติมนำเฮานี่บ่ โดย เพิ่นมาซื้อนำ เอาว่าง่ายๆ ก็ได้ แต่เพิ่นไปส่งต่อเท่าไหร่เฮาก็บ่จักเนาะ เพิ่นไปเฮ็ดน้ำดื่ม เที่ยวละ และเที่ยวเท่าไหร่ มันมีสองรถเด้นี่ 200,000 เที่ยวละ เขาไปส่งเองละเที่ยว ถังละแสน แต่เขาโรงงานละ 150,000 เพิ่นเอาไปเฮ็ดน้ำดื่มบ่นี่ เพิ่นต้องไปเข้าเครื่องอันนี้อีกเทื่อนึง เออ ล้าง เออ มันก็แบบนั้นนี่แหละ เพราะว่าจักทำไมสิไปอาบ จักมันนั่นนะ เข้าใจ เข้าใจ อ่ะ ก็มายามเฮือนบ่าวยาวกับสาวแพงพี่น้องเอ้ย มาก็พี่น้องหลายคนอาจจะยังบ่ทันรู้จักว่าบ่าวยาวอยู่กินแนวใดจังใดหั้นนะ มื้อนี้ก็มีโอกาสได้มาเยี่ยมยามเนาะ อยู่จักคนล่าสุดตอน ห้า อยู่รวมกันห้าคน ห้าคน มีไผแน่ มีเฒ่าแม่ มีน้องแรปเตอร์ มีน้าสาวเพิ่นผู้หนึ่ง น้องของสาวแพง น้อง มีเจ้า มีเมีย แล้วก็ลูกชาย นะ แล้วก็น้อง น้องเมีย สาวผู้หนึ่ง น้องเมีย นะ ยังเป็นผู้สาวอยู่ โสด อยู่ไสตอนนี้ ไปเวียก บ่ได้มีไผอยู่เฮือนได้นอกจากเพิ่น ประมาณนั้นนะ แม่เฒ่าเด้ แม่เฒ่าก็ไปเวียก ลาวเฮ็ดหยัง โรงงานน้ำ โอ้ อยู่วัง ซ้ายมือ โอ้ ยังเฮ็ดเวียกอยู่ลาวก็ได้เนาะ เฮ็ด บอกลาวเซา ลาวบอกบ่เซา ลาวว่ายังเฮ็ดได้อยู่ลาว ลาวบ่เซา ลาวมีแต่อยากเอาหลานลาวไปเข้าโรงเรียนพุ้น เออ เออ คือแม่เฒ่าอันน่ะ แม่เฒ่าบ่าวยาว เอ้ย พ่อเฒ่าเนาะ พ่อเฒ่าอันล่าสุดลาวเสียแล้ว เหลือแต่แม่เฒ่า โดย เป็นอย่างนี้เนาะ แม่เฒ่าอันจักปีอายุลาวฮะ ข้อยว่า 50 ปลาย บ่หลุดละ 59 สิเกษียณแล้วได้ เอาไปมาก็ได้ พ่อก็ 62 โดนเติบแล้วบ่เนี่ย พ่อเฒ่าเสีย น่าจะเดือนนะ สิ 2 เดือนปลาย 2 เดือนปลาย เพราะว่าเพิ่นว่าเดือนหน้าก็ครบรอบ 100 วัน ประมาณที่ 10 ครบรอบ 100 วัน โดย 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 ก็อยู่นำกันสี่ห้าคนเนาะ ทั้งลูกชาย แม่น พี่น้องเอ้ย แล้วก็มีน้องอีกผู้หนึ่ง แต่ว่าน้องอีกผู้หนึ่งน่ะบ่ได้อยู่ อยู่เวียง น้องชายบ่ น้องชาย อ๋อ น้อง แม่น น้องผู้นี้ แม่น บ่สู้อยู่ดอก ขนาดพ่อสิเสียก็ถืกช่วงซื่อๆ เนาะ เพิ่นมายามพ่อ พอดีพ่อเพิ่นก็ใจขาด เฮ็ดงานนำเจ้านำนายเพิ่นน่ะนะ มันยาก เป็นคนขับรถให้เพิ่น โอ้ โอเค โอเค บ่ค่อยว่างได้ทางนั้นฮะ แม่น นายฮ้องก็ต้องฉุดซาดฉุดซาดไป ไปตลอด ไปในฮอดใต้ แล้วไปทุกทีปน่ะ ลองลงแจ้งก็ไปคือกัน อ๋อ ไฟฟ้า เกี่ยวกับไฟฟ้า เขื่อนไฟฟ้า ไปทุกทีป เขตกระนงกันดารไปทุกทีป อันน่ะ ซุมเจ้า ขอโทษ อยู่นำกันจักปีละ จื่ออยู่บ่ 4 4 ปีบ่ สี่ อยู่นำกันสี่ แต่แต่งนะก็ 2 ปีปลายเนาะ แม่น แต่แต่งนี่ประมาณ 2 ปี 2 ปีปลาย อยู่นำกันก่อนแล้วจังได้อันนี้เนาะ จังได้แต่งงาน โอเค แล้วมีลูกชายผู้หนึ่ง พี่น้องเนาะ คุยวางแผนอนาคตกันไว้ว่าสิอยู่นำแม่เฒ่านี่เลยบ่ หรือว่าแนวใด อนาคตบ่ มันยังบ่เห็นอยู่เลยนี่ มันยังบ่เห็นอนาคตบ่ ก็ชวนซื้อดินไว้ แต่เคยเว้าไว้ว่าถ้ามีเงินน่ะอยากได้ดิน อยากได้ดินไว้ อยากได้ดินไว้ แต่มีแผนว่าอยากออกเฮือนอยู่ เพราะว่ามันยังมีน้องอีกผู้หนึ่งเด้ ถ้าเพิ่นเอาผัวมา เพิ่นต้องได้มาอยู่นี้เนาะ ก็บ่ฮู้ เฮาก็บ่ฮู้ว่าไผสิได้อยู่ตัวนี้ มันก็บ่แน่ มันก็คล้ายๆ เจ้าคือกับบ่เตียงก็บ่ฮู้ตัวนี้ เข้าใจ เข้าใจ มันก็บ่เสมอไปนะ คือเจ้าเป็นลูกชายหล่าก็ ได้ออก ได้ออกคือกัน ได้ออก นะ ตั้งแต่ว่าเป็นบ่เตียงที่ได้ดูแลพ่อแม่นะ มันก็ มันขึ้นอยู่กับพ่อกับ ขึ้นอยู่กับแม่กับพ่อแม่สิเลือกไผอีกอะนะ ตัวนี้ก็ มันก็บ่ได้ว่าต้องให้ออกนะ แต่ว่าบางเทื่อ อนาคตของลูกเฮาอีกอะนะ เนาะ มันเว้ายากเนาะ แม่น มันเว้ายากอยู่ตัวนี้ ยังบ่มีแน่ ก็มันเฮาก็เลยบ่ได้เว้า ว่าสิออก เฮือนนี่ไผเฮ็ด สาวแพงบ่ เฮ็ดนำกันบ่ หรือว่าเพิ่น เฮ็ดนำกัน ส่วนรวมพี่น้องเพิ่น ผู้เล็กผู้น้อยโฮมกันแล้วเป็นเฮือนเนาะ สมมุติว่าสิเฮ็ดอันเสาเด้อ เข้ากัน เสาผู้นั้นผู้นี้เท่าใดเท่าใด ไล่มาค่าสร้าง ค่าปูน ค่านั่นค่านี่ ออกค่าสร้างเด้อ ออกค่าปูนเด้อ แบบนี้นะ บ่นี่ก็เฮือน ไผมีก็เฮ็ดก่อน ไผบ่มีก็บ่ได้บังคับนะ สมมุติสาวแพงบ่มีเด้อเดือนนี้ แบบว่าภาระเฮาหลาย นมลูกซั่นจังซี่ โดย เฮาก็ขอว่าบ่มีนะแม่ เฮ็ดเดี๋ยวเราก็บ่จีบบ่จ่อเอานะ เป็นหนี้ โดย เป็นหนี้แม่เฒ่า 5,000 กับ 3 ล้าน เจ้านะ ยังเป็นหนี้แม่เฒ่าอยู่ละ ฮะ ใช่จ้ะ ล้านหนึ่งกับ 3,000 เออ ล้านหนึ่งกับ 3,000 เว้าหลายเลย FC บ่ 5,000 บ่ สาม สาม เอ้า ตัวว่านั่นเนาะ 3,000 กับล้านหนึ่ง ยังบ่ได้ใช้แล้วอยู่ ยัง ค่านม ค่านม เว้าบ่ตรงกัน คือคลิปก็พอเว้าซะ ค่านมหลาน แต่ว่าข้อยบ่ได้ยืมดอก มีแต่ลูกเต้าเพิ่นนั่นแหละยืม ข้อยน่ะบ่ได้ฮู้เรื่องหยังดอก ฉันน่ะบ่ได้จักหยัง มันสิคล้ายๆ บ่าวลี่กับบ่าวเตียงหั่นแหละ อยู่เฮือน โตเฮือนในหั่นนะ พี่น้อง เฮือนใน เฮือนดั้งเดิม เฮาก็อยู่นำกันเด้ ก็ไผมีก็ตื่มใส่นะ เฮ็ดออกกันผู้เล็กผู้น้อย ก็เป็นเฮือนหลังหนึ่ง เฮือนครอบครัวว่าแล้วก็ได้ เฮือนครอบครัวอยู่นำกัน ก็ปัจจุบันนี่ก็อยู่ห้าคนเนาะ ลูกชายเข้าโรงเรียนแล้วติ แม่น เข้าแล้ว ไปฝากไว้ เกิดนำหลังว่าลูกบ่าวลี่เลยพี่น้อง เข้าจ้อย ไปฝากให้เพิ่นดึงโรงเรียนซื่อ ผมมานอนนำ ยังบ่ทันจักไปทางดอกเนาะ โอ้ย ยังบ่ได้เว้า สิว่าก็ได้ ยังบ่ได้เว้าเป็นซ้ำ เออ เด้อ เด้อ เออ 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 ปล่อยออกมานี่แม่นแหละลงขี้ตม อาบน้ำสามเทื่อแหละ สามเทื่อ สาวแพงอายุจักปี ปีนี้ 35 35 ปี ต่อ 36 เจ้าจักปีก็ 31 เออ ส่ำกันกับข่อยเด้เนาะ ส่ำ มื้ออื่นมันเกิดข่อย มื้ออื่น จัดบ่ ก็บ่ได้ ก็คิดว่าก็คือบ่ส่งดอก เปอร์เซ็นต์หน่อยนะ เปอร์เซ็นต์หน่อย เปอร์เซ็นต์หน่อยๆอยู่ แฮปปี้เบิร์ธเดย์น้องหนา มีเซอร์ไพรส์บ่ ฮะ ให้ข่อยเซอร์ไพรส์บ่ บ่ ก็เว้าพื้นว่าแบบว่าเฮา มัน บ่ลีกับบ่ยามันอายุส่ำกันหั่นนะ เซอร์ไพรส์เลยเมื่อคืนนี่ นึก เซอร์ไพรส์อะ เซอร์ไพรส์เงิน ใช่หนี้บ่ ใช่หนี้ เออ แสดงว่าผู้นี้อายุหลายกว่าผู้นี้ กว่า จักปี 3-4 ปีนึงเนาะ ก็บ่หลาย สาม สาม เขาบอก 34 34 4 ปี 4 ปี พี่น้อยนะ ก็ โดย เอาไปหม้อน้ำก่อน เออ เขาเจ้าก็มาเอาที่ตลอดเนาะ อันนี้เนาะ คล้ายๆเพิ่น มีบ่อนเอาแต่ว่า บ่อนเอาแต่ว่ามันทาง ทางไปบ่ได้ประมาณ ทางเพิ่นเอาบ่ได้ น้ำแรงน้ำสลายขายดี เขาบ่มี ซิโนบ่มีน้ำเลย เขาแบบบ่มีน้ำอาบน้ำใช้แล้ว เขาก็โทรซื้อ เขาก็ไปสั่งให้ โดย โดย ช่วงแรกน้ำมันสิบ่ค่อยมี ทำประปาก็บ่มา ไปก่อน ไปก่อน โอ้ เราขึ้นได้สิเนาะ ผู้เดียวเรา ทำข่อยในป้าได้แล้วข่อย คาติเฮ้ย หมื่นได้ เราบ่ได้บัดนี้ก็เศร้าแหละเราอะ ไป เย็บ มันนักขี่บ่ย่านเนาะ เดี๋ยวแหละ จักเทื่อละ ยาบ่บัด ยังขำอยู่ อ่ะ ก็สืบเนื่องมาแต่ช่วงเบาลีซื้อรถให้พัดชัย แล้วก็ได้ระบบกันน็อกเจ้านะ ได้แล้ว กันน็อกเจ้าอยู่ไส ได้แล้ว กลัวพัดชัยเฮ็ดเฮีย อ๋อ เพิ่นมาหยอกซื่อ สืบเนื่องจากเบาลีไปซื้อรถไปเซอร์ไพรส์น้องพัดชัยกับน้องเบล แล้วก็ทางเบาลีไปกับเบายาว มื้อนั้นเบายาวเพิ่นก็ตั้งความหวังไว้ว่าเพิ่นจะคือสิได้รถนั่นแหละ แล้วก็ซื้อกันน็อกถ่า อหย่างมื้อนั้นนะ ได้เบิ่งคลิปอยู่แล้ววะ เบิ่งอยู่บ่ เห็นแต่เพิ่นซื้อกันน็อกมา นอนลุ้นเบิดคืน แล้วเห็นเจ้าซื้อโทรศัพท์ไปเซอร์ไพรส์เมียเพิ่นเหงาเลย เออ เออ แล้วมีซองเซอร์ไพรส์เพิ่นว่า เออ แล้วไปเบิ่งคลิปเจ้าเซอร์ไพรส์เมียว่า โอ้ เบิดแล้ว เบิดแล้ว เออ ตั้งความหวังไว้บ่ อ๋อ ผิดหวังสองผิดหวังผู้ใด บังไว้นะ เบาลีเว้านำเบายาว เบิ่งเด้อ สิเล่าให้ฟังหน่อยหนึ่ง แรกๆหั่น เบาลีส่งหาเบายาวว่ามีเซอร์ไพรส์ มีเซอร์ไพรส์อยู่สองอย่าง เพิ่นละดีใจ ใช่ แต่บ่ แบบเพิ่นว่าบ่ฮู้ว่าสิเซอร์ไพรส์หยังแน่หั้นนะ มีเซอร์ไพรส์อยู่เด้อ ในทีมงานนี่มีสองเด้ง สองเด้ง เออ ผู้นี้เพิ่นแอบดีใจแล้วเด้บัดนี้ ก็ส่งบอกคร่าวๆหั้นนะ เพิ่นผัด เพิ่นฮู้ ตั้งความหวังอิหยังไว้หลายบัดนี้ แล้วสุดท้ายเป็นเด้งของน้องพัดชัยเบิด แล้วบัดสุดท้ายเบาลีนั่นซื้อรถจักรให้เด้งที่หนึ่ง เด้งที่สองคือเซอร์ไพรส์ค่าสินสอด เออ แล้วผู้นี้เห็นแล้วผัด มื้อนั้นผัดเบาลีเอาซื้อไอโฟนให้ มื้อให้เมียบ่ แม่น บัดแฮงอยากให้เมียได้เนี่ย บัดแฮงเสียใจบัดนี้ เบิดแล้ววะ จบกัน มาแล้วก็จ่ม มีสองเซอร์ไพรส์ว่าได้ เออ ได้แล้วเอาหนึ่งว่ะ นั่งลุ้นเบิดคืน ย่างไปย่างมาไปนั่งโทรศัพท์ว่ะ โอ้ย ไปแล้ว ไอโฟนให้เมียแล้ว เออ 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 พี่น้องเอ้ย ตอนข้อยซื้อโทรศัพท์ให้เมียข้อยหั่น ข้อยซื้อโทรศัพท์ให้เจ้าแล้วบ่ ยัง ยังเลยเนาะ ยังบ่มีอ่ะ ยังบ่ได้ซื้อ ยังบ่ได้ซื้อรถ ยังบ่ได้ พัดชัยก็ยังบ่ได้เซอร์ไพรส์กับสินสอดนะ ยังติ เอ้ย ยัง ยังแม่นบ่ ยังบ่ ยัง ยัง ซื้อรถแล้วจั่งไปเซอร์ไพรส์เมียเนาะ อ๋อ บ่แม่น ข่อยเซอร์ไพรส์เมียข่อยก่อน แล้วจั่งตื่นมาจั่งซื้อรถ แม่น เออ แม่นแล้ว ถูกต้อง ถูกต้อง ตื่นมาแล้วจั่งซื้อรถ แม่น แล้วก็หลังจากหั้นมา บ่าวลีเล่าย้อนหน่อยหนึ่ง แล้วก็ไปมอบรถ แล้วก็บ่าวยาวเพิ่นก็เกิดการน้อยใจหน่อยหนึ่ง แล้วก็เอฟซีเพิ่นก็ให้ความสนใจหลายนะ หลาย หลังจากหั้นมาแล้วก็ต่อมาก็แม่นเอื้อยเพิ่นเห็น แล้วก็บ่าวลีได้ เพิ่นฝากเงินมาให้บ่าวลี ก็ได้ซื้อโทรศัพท์ให้หั้นเด้ พี่น้อง เบิ่ง เบิ่งโทรศัพท์ใหม่เนาะ เหลื่อมมาบเนาะ อยู่เถอะแก งาม กล้องงามอยู่บ่ คักอยู่บ่ ธรรมดา งามอยู่ โอเคอยู่ โดยรวมแล้วโอเค ตัวนี้นะ เพิ่นมีเครื่องเดียวเด้ แบตขาดตัวนี้ เออ เพิ่นก็ว่าอยากได้โทรศัพท์ ก็เลยว่า ตัวนี้บ่สามารถถ่ายกลางคืนได้ละ มันมืดบ่ แบต อ่ะ แบต ได้ละ มันขาด พอเบิ่งละ ได้ละ แบตมันขาดละ A24 เป็นมือสองดอก บ่าวลีซื้อกัน 20,000 พี่น้องเอ้ยเนาะ แต่ก็โอเคอยู่ สอง จำหลาย ความจำก็หลาย 500 เด้ ก็จากหั้นมาแหละ เอฟซี หรือว่าพี่น้องก็ติดตามบ่าวยาว แล้วก็ให้ความสนใจ สงสารนั่นแหละ หลายพอสมควรอยู่ ทั้งเอฟซีเก่า เอฟซีใหม่ แล้วก็สืบเนื่องมาจากหั้น แล้วบ่าวลีก็ถือโอกาสมาเยี่ยม มายามนี่แหละ คือมื้อนี้แหละ มายามเฮือนทางบ่าวยาวว่าเพิ่นอยู่กินแนวใดหั้นนะ เพิ่นก็อยู่นี่แหละพี่น้อง อยู่เฮือนแปะทาง แล้วก็เป็นมูลของแม่เฒ่าดอก เป็นมูลของแม่เฒ่า ก็อยู่นำกันกับเมีย เป็นมูลทั้งเมียนะ ว่าแล้วก็ได้ โดย คือบ่าวยาวเว้าหั่นแหละ ถ้าผิดกับเมีย เมียไล่ออกมื้อใดก็แม่นบ่มีหยัง โอ้ ผู้นี้ มื้อนี้เพิ่นยังเบ่งใส่อยู่ บ่ บ่ได้ ไปแต่หำ ไปแต่หำ เออ เคยไล่แล้ว เคยไล่อยู่ เออ บ่ บ่เคยไล่ แต่ว่าเบ่งอยู่เด้ เออ บ่กล้าไล่เลย ยังย่านหนีปะ เออ เชื่ออยู่ดอก เชื่ออยู่ดอก เห็นโทรตามตลอดไปแล้ว เชื่ออยู่ เชื่ออยู่ แต่หลัก 16 ก็ยังบ่รอดเนาะ เชื่ออยู่ เชื่ออยู่ ขนาดอยู่หลัก 16 ใกล้ๆ นี่ก็ยังนำบ่ ฮ้ายกันเรื่อยบ่ เรื่อยอยู่ ตอบง่ายๆ เลย ก็บ่ได้โดนติ ฮ้ายแป๊บเดียวติ บ่ บ่ คันบ่ง้อก็โดน ข่อยง้อ ไผง้อไผก่อน ข่อยได้ง้อ เพิ่นฮ้าย เพิ่นมีแต่ บ่ยาว ย่างเมือโลดเพิ่น บ่ งอกๆ ไปเลยย่าง คือบ่ลอง คือบ่ลองเบิ่ง เมืออีหลี ไป ว่า เออ เมือก่อนหน้าทับ เออ ไปเจ้าไปไสฮะ เมือหน้า เมือหาเอ้ยน้องพวกใครพูดอะ ยกตัวอย่างฮ้ายหยังกัน ยกตัวอย่างอย่างหนึ่งก็ได้ ยกตัวอย่างบ่ มาคิกมาก๊อก เรื่องบ่เป็นเรื่องบางเรื่องก็ติ เรื่องบ่เป็นเรื่อง เทื่อกันนำลูกนำเต้านำแน่ คือกัน คือกัน เรื่องบ่เรื่องลูกเต้าเฮานี่แหละบางเทื่อ เถียงบ่แพ้กันหนี เออ เข้าใจ เข้าใจ วอลลี่ก็คือกันนั่นแหละ บางทีเนี่ยมันอารมณ์เสียนำลูกแน่ ลูกแอบลูกหยัง แล้วเฮาก็บางทีเฮาผ่านไปเลยนะ ผ่านไปใส่ลูกใส่เมีย แล้วก็มันก็เป็นเรื่องใหญ่ เป็นเรื่องใหญ่ เรื่องโตได้บัดนี้ ผิดกันอยู่ว่าเจ้ากะ ผิด บ่ส่งเนาะ โอ้ โทษ โทษ เออ ผิดโดยแม่นผัวเมีย บ่มีไผฮู้ไผ อ๋อ เพราะว่าเบิ่งจะว่าลูกกับเมียนี่ เธอเต็งหันอยู่นี่นะ แต่ว่าโดนๆ เทื่อดอก โดนๆ เทื่อ ข้อยก็แล้วแต่ บางเทื่อก็โดนๆ เทื่อ บางเทื่อก็ติดกันอยู่ ส่วนมากก็บางเทื่อ ถ้าเฮาถ่ายคลิปอยู่ แล้วเมียส่งปึ๊บอะ ส่วนมากอะนะ ยกตัวอย่าง เมียส่งหา เมียส่งหาแล้วก็ เอ้า คือบ่ตอบว่านะ แล้ว จิกเฮาจิก แล้วอารมณ์เฮามันขึ้น บัดนี้เฮากำลังเข้าไล่เข้า บางทีน้ำตากำลังไหล อันผู้สัมภาษณ์นี่เลย ยกตัวอย่างคือน้องโบวานนี่แหละ เรากำลังแบบน้ำตาเรากำลังไหลยาวๆ ตั้งน้องนิ้วเบิ้ลรถ ย้วยขึ้นเบิดนะ แล้ว โอเค เสียดายสิแม่นเรื่อง โทร เรื่องนี่แหละ เสียดายนะ ถามเขาเนาะ อยู่ไสจั่งใด ก็พออยู่พอกินอยู่ติ เจ้าก็ธรรมดาอยู่บ่ หรือว่าแนวใด เป็นแนวใด ถามเรื่องพออยู่พอกิน เรื่องความทุกข์ความยาก ความลำบากปากหมอง พออยู่พอกินอยู่ คำว่าเรื่องได้อยู่ได้กินน่ะนะ ก็บ่ได้ว่าขัดสนดอก ข้าวน้ำกำปลาก็บ่มี พออยู่พอกิน แต่ว่า ซื้อกินแม่นบ่ ซื้อกิน ซื้อกิน ก็บ่ได้ แต่ว่าให้มีเงินเก็บนี่บ่มี แต่ว่าเรื่องนี่นี่มีแต่แม่เฒ่าข้อยเบิดแหละ เรื่องเฮือนเรื่องซาน อันเฮ็ดหลังคอหลังคานี่ แม่น หัวซ้อนนี่บ่มีเลย กับครอบลาว ลาวบ่มีเด้อ ลาวแบบ คือว่าจั่งใด ลาว เงินลาวบ่ได้ใช้ บ่ได้ใช้ไปใสนะ แล้วก็ ผู้เฒ่าเพิ่นนั่นแหละ อยู่ในกินกับลูกเต้า ซุมข้อยนี่แหละ บางเทื่อก็นะ ส่วนหลายก็ หาแหน่ ลาวบัดหา ลาวบัดเก็บได้นะ ส่วนมากเฮาบัดบ่ได้ เก็บบ่ได้ เก็บ ใช้จ่ายหลายเบิด เพราะว่าก็มาถามข่าวกันเองนี่แหละในทีมงาน เพราะว่าก็เบายาวก็จ่มแบบว่า เฮาก็ได้ยินเรื่อยนะ หลายคนก็คือสิอยากเห็นว่า อยู่กินแนวใดจั่งใดหั้นนะ เพราะว่าช่วงนี้ก็ว่ารถเสีย รถตาย แล้วก็โทรศัพท์ก็ตาย อีหยังซี้นะ ก็เลยว่าพี่น้องเว้าซื่อ พี่น้องก็อาจสิบ่เห็นภาพ ก็เลยว่ามาเบิ่งฮอดเฮือนเลยมื้อนี้ก็ได้ พี่น้องเนาะ ยังอุกใจอยู่เลย ยังบ่ทันมาได้เครื่องหนึ่งเลย โทรศัพท์นะ มันจะสิได้หรือบ่ได้ แอปอิหยังก็อยู่ในหั้น ไลน์อิหยังก็อยู่ในหั้น เพราะว่าเปลี่ยนบอร์ดบ่ จังหวะ ถ้าเปลี่ยนบอร์ดก็ส่ำซื้อใหม่ๆ ได้ที่ครบเครื่องแล้วแหละ อุกใจอยู่ก็ โอ้ย อยากดึงไลน์มา จะยังพี่น้องเพิ่นส่งเข้าหาเต็มอยู่จักตอน เครื่องเก่าเนาะ โอ้ เป็นเดือนแล้ว จะเอาไปปะไป คือดนแท้ ประเทศเพิ่นทางแบบทางไทยเพิ่นมักเล่นไลน์ มันบ่มีอะไหล่เลย บ่มีอะไหล่ ใช้รถ เจ้าซ่อมนะอยู่ไส อยู่ในเฮือนบ่ ในเฮือน เออ ซ่อมได้แล้ว ได้แล้ว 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 เออ ก็มีรถจักรคันหนึ่งบ่ยาวก็แม่นบ่ รถไอ้เวฟไอนั่นแหละ รถคันสีดำลาวหั่นแหละ คล้ายๆ รถบอลลี่ซื้อให้พัดไซน่ะ แต่เป็นรุ่นเก่า แล้วก็ล่าสุดเนี่ยเพิ่นก็ไปเอารถนำบอลลี่มาขี่ ตอนนี้ก็รถจักรนี่แหละ แม่น คันสิมีรถใหญ่นี่ก็ตอนนั้นแหละ แต่ว่ามันขี่บ่ได้ มันไปไกลบ่ได้นะ พี่น้อง คือฮู้หั่นแหละ เอาไปส่งลูกชายก็ได้อยู่ นี่ก็สิว่าเขาสิขี่ไปถ่ายการถ่ายงานกับ โอ้ มันเหมือนจากชีวิตจริงไปเขาเล่นในหนังเลย เออ แบบรถเก่าๆ ไปส่งลูกอะนะ แบบย่อน ย่อน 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 แบบคือเพิ่นเอิ้นอันที่เพิ่นเล่นหนังละครสั้น ย่อน ละครสั้นอะนะ เออ พ่อกับแม่คือเอาขับรถไปส่งลูกเก่าๆ แล้วลูกอาย ไปสวยๆ เด้อ คนบ่หลาย ถ่ายคลิปไปนำนี่ ถ่าย เขาก็ถ่าย ถ่ายอยู่ติ ถ่าย ไปก็ไปประมาณ 9 โมง 10 โมง เขามาเบิดเลย เขาไปส่งลูก เขามาเบิดแล้ว โดย โดยอันน่ะ หากบ่อายแล้วข่อยบ่อาย มันบ่มีเด้ สิอายแนวใดเนาะ ครับผม ก็ส่ำเฮามีหั้นแหละ แม่น ตะกี้เพิ่นย่างไป เพิ่นยังย่างเด้ เฮ็ดได้เด้ เออ ก็เป็นหนี้เฉพาะรถข่อยนี่ติ แนวอื่นก็บ่ได้เป็นติ ธรรมดาอยู่ติ ตอนนี้ เป็นหนี้ บ่ เป็นสินแก แม่นๆๆๆ มีแต่หนี้อันน่ะ หนี้เจ้าผู้เดียวนี่แหละ สัญญาบ่ให้เป็นหนี้ เออ แล้วมีแค่นี้แหละ ทำไมสิมีกัน บ่มี บ่มีหลายปานใด มีแต่ แต่ละมื้อก็มีแต่หาเงินซื้อกินไปเนาะ แม่น ให้มันกุ้มเดือนชนเดือน เดือนชนเดือนบ่พอ เดือนบ่ชนฮอดเดือนครับ บ่ชน เออ มันเบิดก่อน เบิดก่อน เบิดก่อน เขาบ่ได้เงินเอื้อยเพิ่นซื้อโทรศัพท์ให้นี่ก็คือสิสอดแฮงแหละ เพราะว่าต้องเคาะพอร์ตใส่ซื้ออะไรมันจะเป็นสิใส่ค่ะ กับคนที่เอื้อยเพิ่นยังซอย ใส่ก็ได้เคาะอะไร เพราะว่าบ่าวยาวหั่น เว้านำบ่าวลีแล้ว เพราะว่าก็ฮู้กันอยู่ ไปนำกันเรื่อย เพิ่นน่ะสิเอาเงินที่เพิ่นได้อยู่นั่น มีอยู่นั่น สิเคาะไป บ่พอซ้ำ สิเอาไปซื้อโทรศัพท์ คือว่ามี 15,000 แม่นบ่ตอนนั้น 16,000 บ่ เออ 16,000 แต่ว่าโทรศัพท์น่ะมัน 20,000 แม่น ก็เลยว่ามันขาด 4,000 ก็เลยว่าดึงหน้าดึงหลัง สิซื้อแลบ่ซื้อแลแน่หั้นนะ โทรมาขอนำเมีย ตื่มให้บ่ตื่มก็ตื่มไม่ได้ได้ซะ โทรไปขอนำหมอนั่นก็บ่ได้ นำหมออยู่ไทยล่ะ บ่ เดี๋ยวนี้บ่ได้บ่หลายแล้วอะ ทำงานก็ อ้าว ก็เลยว่า บัดนี้น่ะก็เลยว่า เอื้อยเพิ่นเห็นแล้วเพิ่นก็กระบาบหั้นนะ เพิ่นก็เลยว่า เออ อยากซอย จริงๆ หั่น จริงๆ หั่นเพิ่นสิ ได้ยินว่าเพิ่นสิซื้อไอโฟนให้พุ้นใด๋ ซื้อไอโฟน 17 ให้ โอ้ แต่เพิ่นว่าเพิ่นก็ เพิ่นเบิดหลายแล้ว โดย ซอยพัดไส้ก็เป็นแสนแล้วเด้ มาซอยพร้อมกันอีกเด้ มาซอยข่อยนำแน่หั้นนะ แต่เอื้อยเพิ่น ก็ได้แท้ ก็กระบาบเพิ่นอยู่ นี่ก็ถือว่าสุดแล้วสำหรับข่อย อันนี้ก็ถือว่าเนาะ ก็เลย ก็เลยว่าส่งหาบ่าวยาวว่าจะพอซื้อเด้อโทรศัพท์ เพิ่นก็ได้ยินแล้วเพิ่นก็ดีใจคือถึกแล้ว บ่าวลีส่งบอกว่าจะพอซื้อเด้อ แต่ยังบ่ทันบอกดอกว่าสิซื้อมาให้หั้นนะ แต่ก็ได้ยินหั่นก็คร่าวๆ เพิ่นก็โอเคแล้ว คือหวัง มีความหวังว่าสิได้ พี่น้องเนาะ แล้วก็ประมาณนี้แหละ ชีวิตบ่าวยาวอยู่นำกันก็ได้ โดย ก็ไปถ่ายคลิปถ่ายทำนำกันนี่แหละพี่น้อง แล้วก็มีลูกน้อยผู้หนึ่ง ลูกชายอีกผู้หนึ่งเนี่ยอยู่บ้านพุ้น ลูกกับผู้ก่อนผู้นั้นน่ะ อันนี้ลูกกับผู้ใหม่ โดย คันสิเว้าก็ได้เนาะ ก็มาอยู่นี่ 3 ปี 4 ปี 3-4 ปี มีได้ลูกชายเบิดสองนะ แม่นละ ทางบ่าวยาวก็ได้ เห็นคลิปเพิ่นอยู่บ่ มื้อไปมื้อน่ะ มื้อทีมงานไปเฮือนบ่าวบุญ เบิ่งอยู่บ่ เบิ่งอยู่ เบิ่งอยู่ ฮ้ายลาวบ่ ฮ้ายลาวบ่ เห็นลาวไปนั่นกัน ก็บ่ได้ฮ้าย คิดว่าเป็น เฮาหลีกเลี่ยงบ่ได้เวียกงานของเพิ่น คันสิว่า เอ้ย คันเฮาก็เข้าใจ สมมุติสิว่า อย่าถ่ายกูเด้อ ซุย อย่าถ่ายกูเด้อ สิห้ามไปบ่ได้ เพราะว่าส่ำนี้หั้นนะ เฮาก็ ก็แซวเพิ่นอยู่ว่า เจ้าเข้าบ้านบ่ได้แท้เฒ่าเอ้ย บ่เลย ก็พากันแซวๆ อยู่มื้อนั้นก็ได้ ข้อว่าเล่นมันมีสีสันเนาะพี่น้องเอ้ย ก็เข้าใจแล้ว บ่ว่าไผแหละ แล้วก็อยาก บ่ว่าไผแหละ อยากเล่นให้หมู่นำแน่ เข้าใจเบิด พี่น้อง เข้าใจอยู่ แต่ว่าผัดคันเฮาสิคิดว่ามันเป็นคอนเทนต์อีกอย่างหนึ่ง ก็ได้ ก็ว่าได้นะ ว่าได้ แต่ว่าเรื่องมันขุ่นเคืองอีหลีมันก็อาจจะมีแน่หั้นแหละ พี่น้องนี่เนาะ เห็นตอนกลางคืนเลยบ่ หรือว่าตื่นมาแล้วจังเห็น เห็นตอนกลางคืนเลย จ่อเบิ่งอยู่เนาะ เอาเลื่อนไปก็เห็น เขายูทูบก็เด้งขึ้นมาแล้ว เอ้ย อยู่เนาะ เข้าใจ ก็มี เข้าใจ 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 หลายช่องอยู่ บ่จะจ่อเบิ่งอยู่ บ่ได้ผิดกันบ่ ถามอีหลี บ่ได้ฮ้ายกันบ่ ก็บ่ เกี่ยวกับเรื่องนั้นน่ะ บ่ บ่ได้ผิด มาก็นอนไผนอนมัน ตื่นมาก็ไปส่งลูกก็ บ่ได้ผิด คือจะเว้านะ เอาเงินหมื่นยัดใส่ก่อน ก็บ่ได้ผิด ก็เว้านำอยู่เด้ นำบ่ได้มา อ๋อ ก็เว้านำก่อนเงินหมื่น ในใจมีบ่ น้อยหนึ่งมีบ่ ธรรมดาเลยแบบ มันโดนแหละ มันโดนแหละ แต่กี้ก็เพิ่นก็ไปแบบนี้แหละ โดย โดย กี้เพิ่นก็แฮงหยอกกันกว่านี้อีก บ่ หมู่บ่อยู่แย่เพิ่นก็ยังหยอกกันเนาะ ถ่ายคลิปกันแต่กี้ก็ คันว่ามันถึงเนื้อถึงโตก็จังว่าอีกอย่างหนึ่งตอนนั้นก็เนาะ มันก็ มันเว้ายากนะ ตอนนี้พี่น้องเข้าใจอยู่ อันนี้แค่วาจา นี่เฮาหยอกกัน แต่ว่าคันถึงการถึงเนื้อถึงโตกันแล้วมันก็อีกแบบหนึ่งเด้ ก็บ่งาม แม่น ก็เข้าใจอยู่ คือจักบ่าวลีสิเว้าแนวใด มันอันน่ะ ย่านพี่น้องบางคนยังบ่ทันจักหั้นนะ บ่าวยาวหั่นเคยมีครอบครัวมาก่อน เว้าง่ายๆ ซะ คือกับสาวทองกับแม่น้องสาธิตนั่นแหละ แล้วก็มันมีเหตุให้ไปต่อกันบ่ได้ แล้วก็มาอยู่กับสาวแพงเฮานี้ แล้วก็มื้อนั้นก็บังเอิญทางทีมงาน แล้วก็บ่าวยาวไปนำกัน เข้าไปเยี่ยมเฮือนบ่าวบุญ เยี่ยมเฮือนบ่าวบุญแหละ เฮือนสาวทองหรือว่าแม่น้องสาธิตน่ะ มันก็อยู่ใกล้ๆ กัน เขาเจ้าก็ไปมาหาสู่กันตลอดหั้นนะ แล้วก็ได้มันก็มีโอกาสได้มานั่งกินข้าวนำกันหั้นนะ แล้วทีมงานก็แซวใส่ว่า เออ นั่นนั่นนี่ จะให้จังซี่หั้นนะ แล้วก็คือเห็นนั่นแหละ คือเห็นในคลิปนั่นแหละ พี่น้องเอ้ยเนาะ บ่าวยาวเองก็ไปเยี่ยมอยู่บ่ ดนไปเยี่ยมลูกหั้นนะ ลูกเลยเยี่ยม เยี่ยมเรื่อยอยู่เนาะ เยี่ยมลูกทุกเดือน ลูกนะ บ่มีเดือนใดสิบ่เห็นกัน ทุกเดือน เออ แต่แม่เพิ่นนี่ก็บ่ปานใดแล้ว บ่ปานใด เข้าใจ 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 แต่มีเท่าใดก็มีแต่ลูกเพิ่นได้หลายกว่า เห็นลูกก็ทุกเดือนอยู่แล้วลูก เพราะว่าผู้เก่าหั่นเพิ่นยังบ่ทันได้เอาผัวเด้เนาะ เพิ่นก็อยู่กับลูกเพิ่นนั่นแหละ โดย เพิ่นยังเป็นโสดคือเก่าเพิ่นอยู่หั้นนะ แต่ถามว่าเขาเจ้าก็เครียดชังกันบ่ ก็บ่ เห็นหยังก็คุยกันตามปกติหั้นแหละ คือบ่าวยาวกับสาวทองเพิ่นก็ได้ ก็คุยกัน ก็แล้วก็โดนๆ เทื่อดอกเลย ก็บ่ได้ค่อยได้อันนี้กัน นอกจากมีเวียกมีงานเนาะ โดย จังสิได้เห็นกันหั้นนะ นอกจากมันมีเหตุบังเอิญ เหตุบังเอิญแบบ แต่ว่าให้นัดแนะไปเจอกันดีนะ บ่เคยมีดอก บ่มี เอา ก็ประมาณนั้นแหละพี่น้องเอ้ยเนาะ อันนี้ก็เป็นการใช้ชีวิตของบ่าวยาวเพิ่นอยู่ในเฮือนนี่ กะโหลกะเลปูแล้วบ่ทางใน บ่มีหยังเลยเด้ ยังบ่ได้ปูบ่ ในห้องก็ยัง ขอส่องเบิ่งหน่อยหนึ่งได้บ่ ได้ แต่หกหน่อยหนึ่งเด้อ ได้หก บ่ ส่องหน่อยเดียว หน่อยเดียวนี่ แต่ว่า หน่อยเดียว เพราะว่าบ่เข้าในดอก เด็กน้อย ปวกก็ขึ้นนี่นะ คิดได้ หน่อยเดียว โอ้ อ๋อ มันทะลุไปพุ้นได้อีกบ่ ได้แล้วเนาะ เออ ขับไปก็ได้นี่ นี่ นี่ก็ได้แล้ว นี่ก็ได้แล้ว โอ้ย ใจเย็น ใจเย็น อ๋อ ตอนนี้เป็นเฮือนครัว นั่นแหละ กันหมา หมาได้ลูก เออ มันเข้าไปได้ลูกอยู่เฮือนเอง เออ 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 ว่าสิย้ายไปอยู่เฮือนครัวมัน เอามีแต่เทพื้นดิซื่อ เฮือนครัวน่ะ ซุมข่อยยังสิย้ายออกไปข้างนอกอยู่ มันหอมโพดเนาะ เบิ่งทรงก็ได้ ยังสิเฮ็ด อันเพิ่นว่ายังสิเฮ็ดหยังก็อัน ห้องว่ายัง อันเฮ็ดเตาเฮ็ดหยังหั้นนะ อ๋อ เคาน์เตอร์ครัว เคาน์เตอร์ครัว ถามข่อย ข่อยก็บ่ฮู้คือกัน บ่อยากถืกมันคือกัน บ่ลีก็ได้ เออ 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 ในห้องก็หยังก็นอนแบบที่ได้ บ่ได้มี พื้นปูสาดเอาติเฮ้ย ปูสาดเอา บ่ได้มีที่นอนนะ บ่มีที่นอนซ้ำ ว่าสิเฮ็ดอยู่ แต่ว่าเพิ่นซื้อ ว่าสิซื้อโทรศัพท์ บ่เห็นบ่ พัดชัยไปเซอร์ไพรส์แฟนสาวแล้วนะ ไปเซอร์ไพรส์เราเองนั่นแหละ ได้นอนกันบ่ เออ บ่ซื้อมาเซอร์ไพรส์คือแน่ เออ อยากได้อยู่ ใจเย็น ใจเย็น อยากได้อยู่ ใจเย็น อยากได้อยู่ อยากได้อยู่ เออ 5-6 พันผู้ใด อย่างพาราอย่างดีเด้ 2,000 ก็ได้นะ เอา 5-6 พัน มันลุบ เพราะว่าตัว 2,000 ตัวยางพารา ผสม ก็อยากนอนอยู่พี่น้องเอ้ย เพราะว่าเฮานอนปูนน่ะ มันดูด หนักเลย มันดูดเฮาเลย มัน เออ เฮาเมื่อย กระตุ้นกระโต โอเค โอเค เอา ประมาณนั้นแล้ว เวลาก็ยืดยาว พี่น้องเอ้ยเนาะ เบิ่งบ่รถ ตามสบายเด้อ เบิ่งอยู่ อยากสิให้เจ้าขับเบิ่งอยู่ ตามสบาย มีแต่ให้สิมากับบ่าวยาวก่อนบัดนี้เด้อ มาเบิ่งสมบัติพ่อเฒ่าเราปะให้ อันรถที่บ่าวยาวส่งลูกไปโรงเรียนว่าซั่น ยามเวลาฟ้าฝนตกนะ พ่อเฒ่าเราน่ะเสียแล้ว พ่อเฒ่าเราแต่ก่อนอาชีพเราคือส่งน้ำ เป็นผู้ชายขายน้ำว่าซั่น แล้วก็เราเสียชีวิตแล้ว หว่างยานี่แหละ หว่าง 2-3 เดือนนี่แหละ แล้วก็ปะรถคันนี้ไว้ให้ พี่น้องเอ้ยเนาะ เราเองก็จากโลกนี้ไปแล้วว่าซั่น แล้วก็ เอ้า เฮือนลุงอาจนั่นเด้ เออ แม่นแหละ ที่เราไปส่งตอนบอลลี่ไปเจาะน้ำเฮือนลุงอาจ ตอนนั้นบอลลี่ก็บ่จักซ้ำว่าเป็นพ่อเฒ่าบ่าวยาว เราอาย เราบ่กล้าเว้า เราก็จักเจ้าอยู่ เราปิดปากปิด แล้วก็เราก็เป็นคนบ่แข็งแรงนี่ แม่น เออ เป็นหน่อย เราเสียแล้วตอนนี้ เออ ปึ๊บ โอเค ไป มันบ่คาบ่ บ่าวยาว ฮะ บ่คาบ่ จังหวะนี่แหละ อ่ะ ลองเบิ่งลอง เออ เดี๋ยว โอ้ ลูกชายเขามักแค่นี่ โอ้ เอามาเบิ่งสตาร์ทอยู่ใช่เฮ้ย เฮ็ด แต่ว่าเกียร์ยังเข้าได้ใหม่นะ ได้ละ โอเค มาเร็วเลย มาเลย โอ้ ควันกุบ เว้ย มาเลย เดี๋ยว อย่าพา โอ้ โอ้ อ้าว โอ้ย มันก็แห้งเติบเนาะ โอเคนะ ยังได้ ให้ออกไปบ่ ออกไปแล้ววนเข้ามา ลองมึงดู เออ ก่อนปุ๊บ เดี๋ยวเพิ่นกลับมา เดี๋ยวเนาะ โอ้ย แตกยาวๆ ไป มา เดี๋ยวควันกุ้มมาเลย โอ้ โอ้ เท่เว้ย เออ ขับได้เด้เฮ้ย เปิดบ่ได้ครั้งนี้ โอ้ย คักคักคัก ไป ไปเลย เออ ใช่ล่ะ ใช่ล่ะ จะหาเฮ็ดให้มันคาแม่ ฮะ คาบ่ คาบ่ ยังว่าเลยแหละ สิถอยหลังเข้าแล้ว ฮะ สิถอยหลังเข้า เออ เอาสาวลองเบิ่ง บิดบ่ ได้อยู่ ได้อยู่ โอ้ เอาเลย โอ้ หกล้อได้พี่น้อง ไอ้สิบอกให้ หมุนเบิดหน้าทางเขาเฮือน ก็เปื้อนไปเลย โอ้ การกลับรถเรื่อยๆ นี่บ่ไหวแล้วนี่ มันหมุนไปเลยนี่ เห็นปะ เปื้อนไปเลย อ้อ อ้อ ติดตัว แนวนี้เลยเนาะ ไปอีกบ่ อีกบ่ อีกหน่อยหนึ่ง อีกหน่อยหนึ่ง พอเก่ามัน ไปอีก โอเค พอ เอาขึ้นได้กระจกหน่อย หมุนเอาบ่ บ่ได้ กดเอาคือกันบ่ กดเอาได้ โอ้ อุ้ย เออ โอ้ ร้อยเกิน พอแล้ว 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 ป๊อด แต่ว่า แต่เพิ่นสิติดแรกก็เฮิงเติบ แม่นแต่เลือก พอได้แล้ว เออ มันหนาวบ่ โอ้ละ แต่ว่าความหมายบอลลี่เบิ่งนี่ สิกินน้ำมันหลายเติบ เติบหนึ่งอยู่นั่นแหละ แล้วก็ เอ้ย แล้วก็ แต่ว่ามันก็ยังโอเคน่ะ มันยังไปยังได้เฉยเนาะ เฮาเบิ่งสภาพคือสิบ่ไหวนะ แต่ว่าการเดินทางไกลบ่ไหวดอก บ่ได้ดอก ได้แต่น้ำหมู่ใกล้นี่นะ ได้แต่ส่งน้ำส่งใน มัน 10 หลักบ่ อิหยังบ่นี่ ประมาณนี้น่ะ จะพอได้อยู่ แปรอยู่ได้ฮะ จนแม็กอิหยังก็จนสิเบี้ยวเบิดแล้วเนี่ย หนักเลย หลอกกระทะเด้อ เหนื่อยดิ เป็นอะไรแล้ว ลิ้นลั่นจังว่าเพิ่นเปลี่ยนอยู่บ่ ยังไงเขาก็บ่ ควันกุ้ม ควันอยู่บ่ ควัน เจ้าเล็งควันคักอยู่ เออ ไป นั่นแหละ แล้วคลิปก็ยืดยาวแล้วพี่น้อง นี่ก็เป็นการมาเยี่ยมเฮือนบ่าวยาว แล้วก็ดนๆ สิได้มายาม ยังบ่ได้เคยแบบว่าแบบนี้จักเทื่อใด แบบถามเต็มระบบ แบบตรงๆ มาแล้วเนาะ มีแต่มาเวียกเล็กน้อย แม่น มีแต่มาฮับ แล้วก็ถามข่าวกันเล็กน้อยซื่อ ยังบ่ได้เคยมาแบบรีวิวให้เบิ่งคักๆ ว่าเพิ่นอยู่เพิ่นกินแนวใดจังใดหั้นนะ โดย อันนี้ก็เฮือนยังบ่ทันได้ปูกะหลอกกะโหล สุด เพราะว่ามันหกก็คือ เฮือน ย้ายของมาแต่เฮือนหลังนั้นเด้ ทางที่เพิ่นขายเครื่องจังซี่ ยังบ่ทันได้เบิดเด้นี่ จักสิมาไว้ไสอยู่ คิดยากอยู่นี่ นี่แหละ โอเค นั่นแหละ บ่าวยาวแล้ว จั่งว่ากัน อยู่ดีมีแฮง สบายดีเด้อ โอ้ย ไป พี่น้องไปก่อน เฮาก็เดี๋ยวสิพาไปเวียกต่อแหน่ แนวใดก็จั่งว่ากัน สบายดี อยู่ดีมีแฮง บ๊ายบายพี่น้อง ไปเด้อ เจอกันใหม่เด้อ โอ้ย